พี่น้อง อะไรก็เอา ในขณะนี้เวลาเท่าไหร่อ่ะ 4 โมง 43 4 โมง 43 เพราะว่าตอนนี้อ่ะ ฝนก็ตก เซาตกก่อนล่ะ ฝนเซาตกแล้ว เฮามีแต่สิได้เล่น เพราะว่าเวลานี่กับเวทีก็ได้ประมาณครึ่งครึ่งครึ่งไปแล้วแหละ เอา ทำงานตามหน้าที่แต่ละคน เดี๋ยวพาไปดูทางนั้นก่อนว่า เสียงอะไรมาลึงตึงตัง อยากกลับก็ไปดูทางครัวยายนุ้ยก่อนนะคะ ไปดูทางครัวยายนุ้ยก่อนค่ะ พี่น้องค่ะ ลำไยเพื่อนสาวข่อยไปทางไหนเนาะ เนาะ เพื่อนสาวฉันไปไหนลำไยน่ะ น้อย ได้อะไรอ่ะ ได้อะไรทำกินแลง อ้าว ทำอะไรนอนแหลงแหงอยู่นั่นน่ะ หมดเหรอ หมดแล้วเหรอ แต่มันไม่แรงก็เลยต้องนอน โอ้ย ทุลักทุเลจริงๆ สถานที่ อ่อมหมูใส่หยังเกาะ ใส่หมากกะลุง อ่อมหมูใส่หมากกะลุงค่ะนะ เปิดดูสิคะ โอ้โห เต็มหม้อเลยค่ะ อ่อมหมูใส่หมากกะฮุง อันนี้หมูเจ้าภาพหรือหมูเฮาซื้อ ซื้อจ้ะ อ๋อ เจ้าภาพเราใช่ไหม เจ้าภาพ เออ ก็เป็นทำเสร็จเรียบร้อยแล้ว ผู้ใดอยากก็กินไปเนาะพี่น้องเนาะ จักหน่อยเฮาก็สิเริ่มมาลึงตึงตังแล้ว ตอนนี้ก็ 2 โมง 3 โมง อีกประมาณ 3-4 ชั่วโมงก็ได้มาลึมตึมตั้มแล้วพี่น้องค่ะ เออ ต้องดูไปก่อนว่า แต่ว่าทางพุ้นก็แดดอยู่เด้ แดดแอมแซม เฮากับเบิ่งกันไปล่ะค่ะพี่น้อง ฮอดยามก็ได้เล่นคือเก่านั่นล่ะ ผู้ใดบ่ทันได้ซื้อบัตรจองตั๋วก็ฟ้าวซื้อ เอาแม่นหยังนางเฮ็ดโกโซอยู่ทางในหั่นน่ะ แม่นหยังหั่นน่ะ ฮะ บ่หลับบ่นอนบ่ บ่หลับบ่นอนติ เฮ็ดหยัง โอ้ มันเป็นวัยของผู้เฒ่าเนาะ เป็นของ สว รุ่น สว สารวัตร ไม่ใช่ ผู้สูงอายุผู้สูงวัย มันก็เลยทำให้เราไม่หลับไม่นอน เพราะว่าเวลาตื่นขึ้นมาตี 1 ตี 2 ก็นอนไม่หลับแล้วอะ มันเป็นผู้สูงวัยพี่น้อง คันอายุส่ำนี้ย่อมเป็นพะนะเขาเจ้าว่า คุณนายแม่ก็บ่ได้นอนคือกัน นอนเล่น มีแต่เล่นอันนี้ล่ะ พอหูเมียเสียบไปแป๊บหนึ่งก็เลยหูเมียขึ้นมาก็เลยไปห้องน้ำ อาบน้ำอาบในแต่งตัวแล้วก็ลงมานี่ ได้ยินเสียงอีลืมตึมตามอยู่ทางพุ้น บ่ทันได้ไปเบิ่งอยู่ เพราะว่ามาดูทางครัวยายนุ้ยว่าได้อะไรกิน กินแล้วบ่ กินแล้วเตะ กินแล้ว ได้หยัง ตำบักหุ่งกินเองว่าหั่นครับ กับอ่อมหมูบ่ทันสุกนั่นล่ะ เอาคือว่าบ่ทันสุก อันสุกแต่เนื้อน่ะ บักหุ่งหัวแต่ไส้ก็เอามา มันเลย พอกระเทินบ่ เออ มันเป็นพอกระเทินบ่ เออ โอ้ เอากินไปพ่อเอ้ย กินไปเพื่อความอยู่รอดปลอดภัย พ่อได้อยู่แต่ละมื้อแต่ละมื้อแต่ละวันไป คนเฮามันก็ชีวิตเฮามันก็มีส่ำนี้ล่ะ มีนอนมีกินมีพักผ่อนมีเฮ็ดมีภารกิจเฮามีหยังเฮาก็เฮ็ดไป ทำไป เพื่อความอยู่รอดปลอดภัย เอาเฮ็ดแล้วก็มานั่งเคลียร์พี่น้อง ไม่ รายงานค่ะ ส่งงาน ฮะ ส่งงานค่ะ อ๋อ ส่งงานเหรอ นึกว่าเคลียร์ ตอนนี้ไม่เห็นนางเดินเลยอะ ฮะ หายเป็นครึ่งเดือนจะพอเดือนแล้วค่ะ เป็นเพราะอะไรจ๊ะ ไม่มีคนดูก็เลย เอาบ่มีคนดูมันเป็นไปได้อยู่บ่ ฮะ คนดังบ่มีคนดูมันใช่อยู่เหรอ ฮะ คนดังไม่มีคนดูแล้วมันใช่อยู่เหรอ มี มี ฮะ เพราะอะไรอ่ะ หายไปหมดแล้ว เหตุผลอะไร อันนี้หมด มีอยู่มันจะไม่พูด เหรอ เออ ไม่ต้องพูด คิดเอา ไม่ต้องพูด คิดเอา คิดเอา หมดเลย เฉยเฉยเฉย เราอยู่เฉยเฉย ทำงานตามหน้าที่ก็โอเคแล้ว อันนี้คือแม่ครัวใหม่ค่ะ พี่น้อง มาจากไสบ่ฮู้ค่ะ สารคามจ้ะ มาจากสารคาม มาแต่ตอนไหนก่อนฮะ ตอนไหนอุดมจ้ะแม่ โอ้ เจ้าเป็นไผ เจ้าเป็นแฟนพญาหลอดบ่ บ่จ้ะ เอา บ่แม่นแต่ เอา ผู้ใดคือว่าเราเป็นแฟนพญาหลอดซั่นน่ะ เอา บ่แม่นอีหลีเด้ ผู้ใดล่ะว่า อันเราเป็นแฟนพญาหลอดเด้ มาเฮ็ดกับข้าวซอยยายนุ้ยพะนะ ข้อยก็บ่ทันได้มาถามเนาะ หน้าเนี่ยมันคือไผ จักแล้ว มันคือไผล่ะบ่ฮู้ล่ะ คือผู้ใดเนี่ย เออ มาจากไสล่ะลูก ไอ้กุดลังจ้ะแม่ กุดลัง ผู้ใดแนะนำมานี่ อยู่บ้านก็เห็นกันอยู่ บ่แม่นติ ไม่ได้สังเกต เพราะว่าหลังจากที่ว่าช่วงซ้อมใหม่ๆ คุณนายแม่บ่ได้ออกมาโดมเลย บ่ฮู้การความเคลื่อนย้ายของแม่ครัว ผู้ใดแนะนำมาก่อค่ะ ไอ้ซ้อจ้ะ ซ้อแล้วโทร โอ้ ซ้อโทรหา เป็นพี่น้องกันเตะ บ่จ้ะ เป็นลงในเพจ โอ้ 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 สมัคร รับสมัคร จ้ะ โอเค หนูชื่ออะไรอ่ะ เอมมี่จ้ะ เอมมี่ ห่วย มันคือสิหลายเอ็มแท้เนาะบาดนี้ M1 M2 M3 M1 M2 M3 บ่ อันนั้นเอ็มโสม อันนี้เอ็มหยังนี่ เอ็มนี่เอ็มครัว เอ็ม เอ็มนักร้อง เอ็มครัว เอ็มนักร้อง อ๋อ พี่น้อยนี่ศิลปิน เอมมี่ อ๋อ ก็เลยมาใช่ไหม ค่ะ เออ เพราะว่าคุณแม่ยังไม่รู้จักค่ะ ก็เห็น มาฮอดก็เลยเห็นหนูอันมาทำกับข้าวช่วยยายนุ้ย ค่ะ ก็เลยอยากถามดูว่า เพราะว่าคุณแม่ก็เพิ่งมาเนาะ เพิ่งมาตอนที่เราออกงานใช่ไหมล่ะ ค่ะ คุณแม่ก็ไม่รู้ว่าที่มาที่ไปได้ มาได้ยังไง อยู่ยังไง กินยังไง แต่เวลาถ้าเข้าบ้านเราก็อยู่ที่โดมใช่ไหม ค่ะ พักอยู่กับยายนุ้ยบ่ บ่จ้ะแม่ อยู่ห้องเก็บน้ำ ห้องส่วนตัวต่างหากกันบ่ อ๋อ เรามีครอบครัวบ่ล่ะ มีค่ะ อยู่ด้วยกันบ่ มาด้วยกันไหม บ่จ้ะ สวัสดีค่ะ เพื่อนสาว อุ้ย ถามหาอยู่จ้า มาเจอกันจักเทื่อแล้ว บ่เห็นหน้า บ่มาหากันเนาะ นางกับหมกแต่ในรถเนาะ เห็นว่าได้รถแอร์ใหม่เลย บ่หนีจากรถเลยเนาะ บ่ลงจากรถแอร์เลยเนาะ โอ้ย อย่าว่าหลาย บ่ได้ไปทางใดมาทางใดดอก มันแคบโพดคุณแม่ เหรอ ค่ะ คุณนายแม่ก็เพิ่งลงรถมา ไปห้องน้ำมาก็เลยมาลงรถเนี่ย เราไปที่ไปห้องน้ำที่ทางใดน่ะ อาบน้ำแล้วเรียบร้อยพุ่น เออ คืออยู่ คืออยู่ แต่ว่า เออ นี่ อันเนี้ย รองตรงนี้ก็ได้นี่แม่ นี่รองตรงนี้ เอาถังมารอง รองแล้วรองไว้รอง เออ เอาถังมารองแล้วก็ไปอาบที่ข้างรถแม่ก็ได้ ไม่ต้องไปอาบหรอก มันหลายคน อาบแล้วอาบตรงรถแล้ว เออ สิกินข้าวติบัดนี้ สิกินข้าวบ่ ยัง สิได้หยังกินล่ะ ได้หุงไว้เต็มหม้อ หุงข้าวเจ้าติ เออ คืออยู่ คืออยู่ ฮ้อนอยู่ ตำบักหุ่งบ่เหรอ รถจอดที่หน้ารถอยู่ดี อยากบ่ตำหุ่ง คันอยากกับฝาน เดี๋ยวสิตำให้กิน ไปเข้าน้ำ ก็ได้แม่นี่สับ สับ สับตอนน้อยๆ แม่ลูก สับตอนน้อยๆ แล้วสั้นๆ เออ ตอนฝอยๆ แล้วก็สั้นๆ แม่ ตอนโคโลคิเล แต่ว่าเฮ็ดสั้นๆ แม่ลูก คุณแม่มักแบบสมัยเก่าแหม แบบผู้เฒ่าสมัยเก่าเพิ่นฝาน ตอนสั้นๆ โคโลคิเลน่ะ เป็นตะกรอบไหม มะละกอดูสิ ชิมดูสิ นึงแม่ คุณแม่ตำอร่อยนะ คุณแม่ตำเองอร่อยนะ อ๋อ มันก็ตามเนื้อผ้ามันนั่นแหละ แม่หนูว่ามันบ่อันบ่เท่าใด แต่ว่าก็ได้อยู่ มันบ่แม่นบักหุ่งตำแม่ บักหุ่งอ่อมเด้อ บักหุ่งแกะ เอาพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ เดี๋ยวคุณนายแม่ก็สิย่างไปเรื่อยๆ ไปเบิ่งปลายทาง บางหันก็เบิ่งปลายทางเวทีแล้วก็เพิ่งตะเคิง ต่อไปก็อีกประมาณ 3 ชั่วโมง 4 ชั่วโมงก็สิโออยู่ดอกติ แล้วก็จะเดินไปดูแถวหน้าเวทีค่ะพี่น้อง เพิ่นเฮ็ดอีหยังหมู่มาลวดจวดจาดอยู่ทางพุ่น เอาคลิปนี้ฝากไว้ส่ำนี้เด้อพี่น้องค่ะ คลิปหน้าจั่งเบิ่งกันใหม่ ฝากไว้แน่ค่ะ เบิ่งแล้วให้กดไลค์กดแชร์กดติดตามกดซับสไครบ์ใบบักกูดพร้อมทั้งหมากกะโลงนำช่องครัวลำเพลินเด้อค่ะเด้อ ของคุณแม่ เดินไปค่ะ เดินตรงไปเลยค่ะ คุณแม่เดินตรงไปเลยทางนู้นค่ะ แต่แม่จะไปเบาเหรอ เออ ไปเลยค่ะ ไปเลยค่ะ ถ้าไม่เบาน่ะ ขอร้องว่าไม่อยากให้ไป ค่ะ ไปเลยค่ะ ไปเลย คลิปนี้เอาไว้ส่ำนี้พี่น้อง คลิปหน้าจั่งเบิ่งกันใหม่ โพดโพ บักโม บักแตง จวด จาด ฟาด บึ้ม พะนะ เอามาโลดเถาะ เอามาโลดเถาะ เอาโพดโพให้แหน่ โพดโพ โพดโพ บักโม บักแตง จวด จาด ฟาด บึ้ม พะนะ เอามาโลดเถาะ เอามาโลดเถาะ คิดฮอดลำเพลิน สโลแกน สโลแกนของแม่สุภาพ สวัสดีค่ะพี่น้อง คลิปนี้เอาไว้ส่ำนี้ คลิปหน้าจั่งเบิ่งกันใหม่เด้อค่ะเด้อ สวัสดีค่ะ